울프님이 울프님이 자다 뭔 일이야? 형님들한테 이거 야 이거 무늬 소식 전해드리려고 지금 이제 탐사 나왔는데 무늬 뭔 일입니까? 무늬 사이즈 좋죠. 일단 요거 한 마리 나왔습니다. 킵 좋아 이쁘죠? 무늬일수 강릉항 와 이거 역시 시청자가 전해주니까 제가 와서 무늬 있어. 이게 무슨 일입니까? 사이즈 보세요. 와 무늬 봐봐. 이수제 형들 와 무늬 봐. 사이즈 봐. I don't ever slow up, no I don't take shit. I got